చూడు ఆచి అమ్మో చిన్న ఇంకా చిన్న చిన్న అది చూడు స్కూల్కి వెళ్తావా రేపు అది చెప్పు అది చెప్పు పోస్ట్తో చెప్పు స్కూల్కి వెళ్తావా రేపు రేపు వెళ్తావా వెళ్తావా రేపు వెళ్తావా రేపు వెళ్తావా స్కూల్కి వెళ్తావా చెప్పు రేపు రేపు వెళ్తా స్కూల్కి కాదు నాకు చెప్పు నాకు ప్రూఫ్ కావాలి రేపు వద్దు వెళ్తావా స్కూల్కి చెప్పు అగో పోస్ట్ ఏది అదిగో పోస్తా గుండు నాది గుండు గుండు ఉండేది నాది రేపు గుండె అయిపోద్ది నాది రేపు గుండె అయిపోద్ది అదిగో అమ్మా గుండు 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 నీదే గుండు నాది గుండు కాదు నీదే గుండు నీదే గుండు చెల్లి గుండు చెల్లి గుండు పడతా దా